สวัสดีพ่อแม่พี่น้อง FC หมดสุผู้สุคน ยินดีต้อนรับเข้าสู่ช่องปูนาปูใจ มื้อนี้ปูนาปูใจสิเดินทางไปบ้านสระจ้ะทุกคน สิไปเล่นบ้านหลานเขยเนาะ มื้อนี้เป็นบุญบ้านเพิ่น เพิ่นชวนไปกินข้าวปุ้นจ้า แล้วก็หมู่ปูนาปูใจก็กลับกรุงเทพฯแล้ว มื้อนี้เลยบ่ได้ไปส่งเพิ่นเนาะ เพิ่นว่าปีใหม่ลาวเจอกัน อีกสองสามมื้อปูนาก็สิขึ้นไปอยู่อุบล แต่ว่าโทรบอกน้องอยู่ ขอน้องว่าสิกลับไปวันที่ 16 หั้นนะ น้องเอื้อยแหละ เพิ่นสิไปเฮ็ดงานนำอยู่คาเฟ่เพิ่นเนาะ แล้วเจอกันอยู่บ้านสระเด้อจ้ะทุกคน ตอนนี้เฮาก็มาฮอดบ้านสระแล้วเนาะ มาเด้อกินข้าวปุ้นนำกันแซ่บๆจ้ะทุกคน เราจะเปิดเสียงเพลงเสียงดังหน่อยหนึ่งเนาะทุกคน สบายดีซะแม่ มาฮอดจักโมงเลย มาฮอดตะเว็นแม่นบ่ ร้านจะมันหนางาม ปิดฮ้านบ่มื้อนี้ เออ ข้าวปุ้นแซ่บเนาะ อยู่บ้านหยังก่อ เขามีหมอลำอยู่บ่มื้อนี้ เออ แต่มันหนางาม สวยๆจ้า เอามากินแล้วบ่ ข้าวปุ้นแซ่บอยู่บ่ อันเพิ่นเปิดเพลงหน่อยหนึ่งเนาะ ซุ่มแซวกันพี่น้องก็เลยแบบว่าบ่ค่อยได้ยินปานใด ปูนากะบ่ได้ไปหล่อทางใดพี่น้องก็เลยว่ามากินข้าวปุ้น เด้อ ไอ้จอยแล้วก็เลือกเอา เลือกเอาเนาะ แซ่บอยู่บ่ ไป กินหยังมาคืออ้วนแท้ กินข้าวเปียกมีอะไรบ่จังอ้วน ไป เอาทุกคน ก็เลยไปเห็นอันนั้น อิหยังก่อ สวนผัก แล้วสิไปถ่ายเบิ่งเด้อทุกคน สวนผักแล้วแห้งๆ มาเล่นบ้านสระก็เลยมาเห็นสวนผักแล้วเนาะ กินข้าวปุ้น อันนี้คือหนานผักชีจ้ะทุกคน เป็นผักชีลาวเนาะ ผักชีทางลาวเขาจะเอิ้นผักชีขิว แบบงามแฮงจ้า บรรยากาศตอนนี้กำลังประมาณบ่ายหรือว่าเที่ยงเนาะ แล้วก็ผักชีหอมเนาะ แล้วปลูกขายเดี๋ยวนี้ทุกคน มาสินั่งซุ่มแซวกินข้าวปุ้น แต่ว่าก็กินน้อยหนึ่ง ก็บ่ได้ว่าเพิ่นเปิดเพลงเนาะ ก็เลยปูนาก็เลยมาย่างหล่อเบิ่ง ตาย ผักชีหอมมันจะเป็นงาม มีผักชีหอม มีผักบัว ผักบัวต้นหอมเนาะ ต้นงามๆ เขาปลูกธรรมชาติเนาะพี่น้อง เป็นหอมสดจ้ะทุกคน แต่ว่าแบบใหญ่แบบงามแฮง ตายพุ้นน่ะ สวนผักหลังบ้านเนาะพี่น้อง บรรยากาศของบ้านสระเนาะ แล้วก็ปลูกผักขาย เออ เนี่ยบักถั่ว วาสนาบ่สมสิได้ ก็แซ่บบักถั่วเครือ ที่มาเอิ้นบักถั่วเครือพี่น้อง แบบบ่ได้ใส่หลักมันนะ บักถั่วเครือ ถั่วปี อันนี้ก็หอมสดเนาะ ปลูกคือกันกับอยู่ไทยแหละพี่น้อง ทางบ้านปูนาก็สิเอิ้นผักบัวจ้า แล้วก็หนานผักชีหอม เพิ่นเปิดเพลงก็ได้ปูนามาหาถ่ายหลังบ้าน อันนี้ก็ต้นบักพริกจ้า ใต้บักถั่วนี่มันจะแซ่บ ซื่อๆก็ได้ตัว ขอมัดในใจ สิบาปบ่น้อ ผักชี ผักชี ลูกหลานเนาะ เพิ่นมาแต่ไทย เพิ่นก็มาบ้านพ่อเพิ่น บ้านหยังนี่นาง บ้านสระบ่ ผู้ใดตัดผมมึงหน้างามเนาะนาง อ้วมมา สบายดีนี่ตินี่ ก็ถ่ายคลิปแล้วเป็น สบายดีแน่ คือขาเนี่ย กูว่าขาหลัก 21 หามือ ดุขาเนาะ สภาพมันดี ไปรอแล้วว่าสะแหมบ บัดสบายดีที่สะแหมบ อยู่ไสตอนนี้ เบานี่ติล่ะ บุญบ่ บุญบ้านผู้ใด เออ ยังมียังจากบ่าสงกรานต์ก็บ่เว้ามานี่ อุ้มเป็นหยังมึงสั่งกูบ่อุ้ม มาฝน น่าสิแม่ มึงสั่งมาแต่อยู่อดบ่ เนี่ย มึงทรงผมงามๆเนาะหนูเย็น เนาะ มึงว่าสงกรานต์เป็นเนาะ มึงว่า แม่นสมอง โอ้ย แขวก็บ่มี นี่ก็อายเพิ่นเนาะ อายเพิ่นก็บ่สำบาย ป่วยเลยอยู่ ป่วยแล้วมันเห็นก็คนป่วยบอกสงกรานต์ อวมพ้องไปใส่ พอน้องมาใส่น่ะ ฮะ เบาในที่ปินไม่ที่ปานมาจากเขาเกาะ ไปใส่เดี๋ยวกำลังเฮ็ดเป็ดเฮ็ดหยังกินเนาะ สะแม่ครัวเป็ดมานี่ จะเป็นงามเนาะ เมาละบ่ เออ สิเฮ็ดหยังกินนี่ เออ แต่แซ่บเนาะ แล้วสิปิ้งเป็ด เดือดแดง ต้มเป็ดเนาะ แม่ค้า เออ แม่ครัวก็เป็นแม่ค้าคือเก่านะ งามคือเก่าเนาะ สะแม่เนาะ จ้า คนงามเนาะ เอาหม้อคือบ่เหลือดบ่หยัง สาว ไปอีกตัวหนึ่งกำลังสิลกเนาะพี่น้อง เปิดเพลงแห้ง สบายดีสะพอ ที่ตัวน้องเฮ็ดจังได๋อยู่หลังบ้านพุ้น ไป มันกินใส่ เออ กินใส่ หม้อเหลือดแล้วบ่สาว คั่วเป็ดคั่วหยังเลยเนาะ ปิดร้านมื้อหนึ่งบ่มื้อนี้ มื้อนี้ปิดร้านเด้อจ้าเด้อ ลูกค้าทั้งหลายเอ้ย บอกกันแหน่ อย่าลืมไปอุดหนุนคือเก่า เด้อ มื้อนี้ไปอุดหนุนคือเก่าเด้อ มื้อนี้ปิดร้าน ก่าเนาะแม่ค้าอันนี้ จ้า เออ สบายดีซ่างเด้อ เจ้าภาพเด้อ เบียร์ เบียร์มาเลยนะ เบียร์ เบียร์กล้วย เบียร์กล้วย เบียร์ เออ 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 ผัวเมียเราจะมันคือกันเนาะ เฮ็ดตัวปุตัวปิอยู่ โอ้ย เจ้า โอ้ย บังกอกก่อนเด้อเท่าไหร่ กำลังสิเฮ็ดหยังนี่ซา ต้มเป็ดหมอ ต้มเป็ดเลือดแปลง ต้มเป็ดเลือดแปลง ปิ้งเป็ด แม่ครัวมีแต่ผู้สวยๆงามๆเนาะ เฮ็ดกินเองมาแซ่บๆเหมือนกันนะทุกคนเด้อ แล้วกำลังคั่วเป็ดคั่วไก่เนาะ เออ ซามายืนยังเลยหาหน้าเผาหมอว่ะ เจ้ายืนซื่อๆ ไป ก็มีประโยชน์แน่นอน โอ้ย ไม่ไหวละ เจ้าบ่าวจะสั่น ลกเป็ดเด้อพี่น้อง ลกเป็ด ลกเป็ด ลกคนเป็ด ไล่โตนนั่นเนาะ ตีโตนเล่าเลย เอามือไปใส่ เอามือก็มาซอยแน่ เว้ยอะไรจะเบียร์ ไป เว้ยเป็นสามสี่เบียร์ เออ แม่นความเล่าแล้วเนาะ ใส่ตัวไหน ตัวหั่นมาที่กว่าหั่นเลือดแปลง หั่นล้วนนะ บ่ได้ว่าต้มมาหั่น ตัวนี้ปิ้งนะจ้ะ ตัวนี้ปิ้ง ปิ้ง แล้วก็ตัวนี้นี่สิเฮ็ด ตัวนี้นี่เลือดแปลงนะจ้ะ ต้ม แล้วก็งามก็ยังเนาะ แม่ใหญ่น้อยงึงงาบ โอ้ แต่ซื้อเจ๊หน่อยยังก่อน เจ๊หน่อยงึงงาบ เจ๊หน่อยแจ่มใส ใสจ้ะ เออ ก็แม่นติเนาะ ใส ใส หน้าใสออร่าเนาะ ใส่ครีมยังสะแมโฆษณาเนี่ยติ ครีมแอนนาค่ะ ครีมแอนนา เออ เออ สวยเนาะ ข้างนอกก็เปิดเพลงน้อยๆนึงเนาะพี่น้องเนาะ เพราะว่าเฮามาเล่นบุญบ้านเนาะ เบิ่งหันปูนากับปูใจกับไปนอนพักน้อยนึง ไข้ปวดหัวมาแจ้ง เด้อ อ่ะ เดี๋ยวไปเบิ่งตอนต่อไปตอนเราปิ้งแล้วยังเนาะพี่น้อง ขอขอบใจ แสงแปงได้เคียงคู่เจ้า โอวาสนานำพาให้เฮา งามสำเขามาเบิ่งเจ้า คือกันเนาะ แล้วเนาะ กันเนาะ ฮ้องเพลงเลยเนาะ เอายกเบียร์ ยกเนาะ เอาแบบน้อยที่น้อยหนึ่งก็ยังหนา เออ เหมือนมันลานไรพบผ่านสาวเขา อายุเจ้า 40 ปลายไม่ยังแหง งามสำเขาเที่ยวมาปากแดงแดง อยากน้องแต่งเสน่ห์แหงแหงใจ สาวสำนี 40 ปีน้องยังชม นะ สาวใหม่ เจ้าผู้โสภากว่าสาวไหน ฮ้องไงนะครับ เงินไหนคนตาบอดฮ้องเพลงกันดิ คนตาบอดอะไรเงิน ห่างมา ตัวอายหมายเอา ฮักสุดแสนแฟนให้เคียงคู่เจ้า โอวาสนานำพาให้เฮา เป็นงามสำเขามาเจ้าบอก เยอะ ขอบคุณ ขอขอบใจด้วยเสียงตบมือเนาะ กินหม้อขัวในขาม ในหมักหมูในนี่เออ ของกินมันๆพี่น้อง แซ่บๆเด้อ ขัวในขามว่าซั่น บางเทื่อเขากับมุกเอาปูนามาขัวเนาะพี่น้อง ตอนยังน้อยเคยไปดีดเล่น ดีดเล่นหลายๆแล้วก็มาขัวกินแล้วมันนี่ ใครเคยกินแน่คอมเมนต์บอกเลยเด้อจ้า ขัวในขามเด้อ แก้มเบียร์แก้มเหล้าเด้อ โอ้นต้มเป็ดแซ่บๆยั่วๆจ้า ว้าว มาเซ็นต้มเป็ดก้อยเป็ดแล้วก็เลือดแปลงเนาะทุกคน ตอนนี้ร้านไปกำลังซอยอยู่ทางหนองเนาะ ต้มเป็ดเดี๋ยวชิมก่อน แซ่บเหมือนกันเด้อ สุดเลือดแปลงพี่น้อง ตอนนี้สาวปาเพิ่นกำลังหั่นเนาะ ข พนักงานเฮ็ดเครื่องเลือดแป้งเนาะ สาว เฮ็ดก้อยนำมานี่ แม่นแม่น เสียงซูชิตัวเอง ก้อยก็เลือดแป้งเนาะสาวเนาะ มาเด้อ มาเด้อ บุญบ้านมาเด้อ อันนี้เป็นหยังนี่ เฮ็ดเลือดแป้งจ้า แม่โบ แล้วนั่งหั่นนี่เนาะ สาดก็บ่ปูเนาะสาวเนาะ เอาแบบสบายเด้อจ้า เออ ตาย สิก้อยเป็ดกับกันเลือดบ่นี่ เฮ็ดก้อยนำเนาะ มันจั่งแซ่บเนาะ เออ ฮะ เห็ดเผาะอยู่ไส มีอีสมอ จะเลี้ยงปลูกเองบ่ เว้าไป เขาไปถ่ายแต่สวนผักกันจ้ะ ที่มีแต่สวนผักไปถ่าย นั่นแหละ แต่บ่เห็นบ่ฮู้ดอก บ่เห็นบ่ฮู้ว่าเป็นเห็ด แต่มีแต่ถ่ายเอาผัก โอ้ยแม่ได้เก็บไว้มันเป็นหยัง เออ เห็ดเผาะหยังเออ หลายอยู่บ่ สิมาแกงมื้ออื่นหั่น มาเก็บเอา สิบ่อ๋ออยู่จังได๋ เออ เห็ดเผาะบ้านเฮานี่บ่ เออ มันออก เห็ดเผาะธรรมชาติเลย มันเกิดของต้นมันเกิดนะครับ ปลูกผักใส่แล้วมันเกิดเลย เออ กินเบิดแหน่เบิดโปน ใช่ คืออยากแต่เห็ดเผาะนี่บ่ การเห็ดเผาะสดๆ แหละ มันอยู่ใส่ผ้าขาวย่างเบิ่งนี่ติ มันสิแตกเนาะ โอ้ หลังจากปูนามาเล่นบุญหรือว่ากินข้าวกินหยังแล้ว แล้วบ่ได้ถ่ายตอนกินให้เบิ่ง มันเพิ่นเปิดเพลงเนาะ คลิปนี้ปูนาก็บ่มีหยังหลาย ฝากพ่อแม่พี่น้องเป็นกำลังใจปูนาเด้อจ้า ติดตามปูนาหลายๆเด้อ ปูนาก็สิเฮ็ดคลิปทั่วไป แล้วก็สิรอเฮ็ดทุกมื้อละจ้า ฝากเป็นกำลังใจปูนาแน่ สบายดี ได้พ้อกันใหม่คลิปหน้า บ๊ายบาย